애들이 지금 아침에 물어주는 것 같긴 한데. 저번엔 사이즈가 이랬어요? 저번에도? 네. 근데 맨 처음에 안 그랬어. 완전 짜치는 잘 안 나왔고 그래도 2자 물- 후반 3자 물이 빠지면서 쫙 뒤로 좀 빠졌나 애들이? 그런 것 같아요. 여기 맨 처음에 왔을 때보다 좀 사이즈가 더 작았어. 처음 왔을 때는 사이즈 그래도 그나마 좀 괜찮았지. 3자들 계속 딱 나왔었는데 그래도. 3자도 사이즈, 최하 3자도. 턱걸이 막 이런 거. 근데 진짜 물 빠지면서 애들이 뒤로 좀 후퇴했나봐요. 봄하고 지금하고 차이가 많이 나네. 아 봄? 봄도 아닌지 5월? 다른 쪽으로 가볼까? 뭐야? 우와! 뭐야 이거 버징인데? 그냥 회수한이라고 막 위로 떠오르고 있었는데 못 봤다. 화면에 안 찍혔다. 그 사이즈도 괜찮네. 어디? 오, 사이즈 괜찮은 거 여기 연안에 많이 붙어 있어요. 스몰나무. 야, 이 자식이 이거 약 버징성에 자꾸 물 걸린 건데 지금 이거. 쓸만한 놈이 나왔는데 말이야. 턱도 아래턱으로 박혔네. 뭐야? 위턱이랑 아래턱이랑 같이 박혔어. 이거 신기한데? 헐. 입이 안 벌어져. 어떻게 됐지 이거? 왜 이렇게 된 거야 너? 어떻게 하다 그렇게 됐니? 야 미안해 너 잠깐. 좀 연구 좀 해봐야겠다. 합대하시네? 야 이거 어떡하냐 너. 채비로 합대하시네? 야 이거 야 이런 희귀한 경우가 위턱이랑 아래턱 같이 지키기. 미안 가만 있어. 쉽지가 않은 걸 했어. 이야 이게 미안 가만 있어봐. 아파도 가만히 있어봐. 너 가만히 있어봐. 야 너 때문에 나 손 피났잖아. 이씨. 가만히 있어봐. 아니, 그 영상에 좀 찍혔으면 사이즈 좋네. 야 오늘 잡은 것 중에는 내가 잡은 것 중에 장원이네. 아니, 사이즈 야, 던져놔. 야 특이하게 됐어. 치고 나가라고. 어, 영상 찍어. 어마.